얘들아, 나 주말에 가족들이랑 대박 맛집 다녀왔잖아. 서울은계 있는 시골마루 장작구이라는 곳이야. 내부가 엄청 넓고 정겨운 분위기지. 날씨 좋으면 이렇게 야외에서도 먹을 수 있어서 나들이 온 기분 제대로 낼 수 있어. 자리에 앉으면 이렇게 기본 반찬부터 쫙 깔아주셔. 그리고 숯 들어올 때 이게 진짜 킥이야. 호일에 싼 고구마를 같이 넣어주시거든. 여기는 생오리, 오리운제, 목살, 등갈비. 메뉴가 엄청 다양해. 그 중에서도 내 최애는 바로 이 허브 마늘오리 장작구이. 두툼한 목살도 비주얼 장난 아니지. 지글지글 맛있게 익어가는 소리 좀 들어봐. 먼저 오리고기부터 불판에 싹 올려주고, 잘 익은 고기는 백김치에 싸서 먹으면 진짜 환상이야. 그리고 고기 먹으면 잔치국수랑 된장찌개가 무료인 거 있지. 이거 꼭 먹어줘야 해. 마무리는 아까 수채 넣어뒀던 군고구마. 달달해서 디저트로 완벽해. 가족 외식 장소로 완전 추천해.